హాయ్ ఫ్రెండ్స్, నేను రీసెంట్గా సూపర్ మార్కెట్కి వెళ్ళినప్పుడు పెప్పర్ క్రషర్ అయితే తీసుకున్నాను. సో ఇప్పుడు మనకి రైనీ సీజన్, నెక్స్ట్ వచ్చేది వింటర్ సీజన్. ఈ రెండు సీజన్స్లో దగ్గులు, జలుబులు చాలా సాధారణంగా వస్తూ ఉంటాయి, ఇంట్లో పిల్లలకైనా పెద్దవాళ్ళకైనా సరే. సో వాటికి మంచి మెడిసిన్ మిరియాలే కదా. సో మిరియాలని మనం డైలీ టీలో, పాలల్లో, సలాడ్స్లో ఎక్కువగా తీసుకునేలా చూడాలన్నమాట. ఈ రెండు సీజన్స్లో కూడాను మనం విడిగా దంచి వేయాలి అంటే ఇప్పుడున్న బిజీ షెడ్యూల్లో చాలా కష్టం. సో ఇలాంటి ఒక ప్రోడక్ట్ కనుక మనకి హ్యాండీగా ఉందనుకోండి, చక్కగా ఆడుతూ పాడుతూ వేసుకుంటాం అన్నమాట. సో దానికోసం అయితే నేను ఇది తీసుకున్నాను. మీ అందరికీ కూడా యూస్ఫుల్గా ఉంటుంది కదా, వీడియోని అయితే షేర్ చేస్తున్నాను. చాలా బాగుంది, మీరు కూడా తీసుకోవడానికి ట్రై చేయండి. ఆన్లైన్లో అయినా సరే దొరికితే మనకి పెప్పర్ క్రషర్ అని సర్చ్ చేస్తే నేనైతే సూపర్ మార్కెట్లో తీసుకున్నాను. సో థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.